เพราะอะไรเศรษฐี 100 ล้าน จึงบุกมาหาอุ๋งอิ๋งถึงหลังเวที สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล ในเวลา 9 โมงครึ่งโดยประมาณ สวัสดีพี่ยังพี่น้อง มิตรหมอแคนแฟนหมอลำ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ หันมาเว้าฮอดจอดถึงเรื่องราวของมหาเศรษฐี 100 ล้าน มีเหตุผลหยังครับ บุกมาหาหลาน้อยอุ๋งอิ๋งถึงหลังเวที ค่ำคืนที่ผ่านมา สาวน้อยเพชรบ้านแพงไปทำการแสดงอยู่ที่สนามกีฬาเทศบาลเมืองวานรนิวาส โดยครับ โดยเจ้าภาพเจ้าการเจ้างาน นั่นก็คือท่านมหาเศรษฐี 100 ล้าน ลาวอยากพบ ลาวอยากพ้อหลาน้อยอุ๋งอิ๋ง ลาวดีใจหลายหลังจากที่ไปพบไปพ้อกันเมื่อปีก่อนหน้านี้เนาะ พาหลาน้อยอุ๋งอิ๋งไปเยี่ยมไปเยือนบ้านที่ขึ้นบ้านใหม่มื้อวานนี่แหละครับ บ้านเรือนไทย ลาวมาถ่ามาคอย หลาน้อยอุ๋งอิ๋งเดินทางมาจากจังหวัดศรีสะเกษ 500-600 กิโล บ่แม่นธรรมดาเด้อพี่น้อง กว่าสิมาฮอดจอดถึงเนาะ ลงรถยังบ่ทันได้พักได้เซา แล่นขึ้นเวที เพื่อไปเช็คเสียงเช็คซาวด์ ไปพบปะพี่น้องมิตรหมอแคนแฟนหมอลำ บ่ดนบ่นานครับ เพราะว่าเจ้าภาพเจ้าการเจ้างานนี่เพิ่นต้องการพ้อ เพิ่นต้องการพบ เพิ่นต้องการพ้อเนาะ เพราะว่าเพิ่นก็บ่มีเวลาหลายคือกัน หลาน้อยอุ๋งอิ๋งก็บ่มีเวลา เพราะว่าหยังครับ แฟนคลับ FC หลายผู้หลายคนก็ต้องการ อยากพบอยากพ้อหลาน้อยอุ๋งอิ๋ง เป็นภาพที่พี่น้องได้เห็นแล้วครับ นี่คือภาพนี้เอง ครอบครัวทางด้านเจ้าภาพเจ้าการเจ้างานมื้อคืนนี้ บุกนำมาลัยมาให้หลาน้อยอุ๋งอิ๋ง นำเงินเป็นปึกๆ มาให้หลาน้อยอุ๋งอิ๋ง เพจดังได้ออกมาเปิดเผยแบบนี้ครับ อุ๋งอิ๋งหมานคัก เจ้าภาพมหาเศรษฐีแห่งเมืองวานรนิวาส บุกเข้ามอบพวงมาลัย และเงินสดให้อีหล่า ท่านเอ็นดู และเป็น FC ของอีหล่าทั้งบ้านเลย เผยว่ารอมานานเป็นปีกว่าจะได้เจอ ยินดีกับน้องอุ๋งอิ๋งด้วยจ้า วันนี้รับมาลัยรัวๆ เลย แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กหลาน้อยอุ๋งอิ๋งเพชรบ้านแพง เพิ่นเป็นมอบมาลัยนี่ครับ นี่เป็นมาลัยกลอน เป็นมาลัยกลอน ใส่แขนแล้วก็เงินเป็นปึกๆ ด้วยความฮัก ด้วยความแพง มีหนำซ้ำครับ ยังเป็นเครือญาติกัน นามสกุลเท่าอุดม ก็อยู่ในวงวานเนาะ ใกล้เคียงกัน อยู่ในบริเวณเดียวกัน ก็ถือว่าเป็นญาติ หลาน้อยอุ๋งอิ๋งก็ถือว่าเป็นลูกเป็นหลาน เป็นลูกในบ้าน เป็นหวานในสวนของชาววานรนิวาส เพิ่นดีอกดีใจครับ ดีใจตั้งแต่หลาน้อยอุ๋งอิ๋งมาครั้งก่อนน่ะ มาตลาด ลาวพาไปบ้านไปซอง มื้อคืนลาวก็ดีใจ ลาวได้ถ่ายภาพ ลาวบอกว่า โอ้ย สั่นไปเบิด ได้ถ่ายภาพกับดารา ลาวว่า ดีอกดีใจ ลาวได้ถ่ายภาพกับคนเด่นคนดังเนาะ ทั้งเจ้าภาพเจ้าการเจ้างานเพิ่นก็ดีอกดีใจเด้อครับ เพิ่นได้เฮ็ดบุญ สมกับเพิ่นเป็นคนใจบุญสุนทาน ได้เฮ็ดบุญหยังแหน่ครับพี่น้อง อันนี้แหละครับ ที่เพิ่นได้เฮ็ดบุญเนาะ ได้ร่วมให้พี่น้องเฮ็ดบุญเฮ็ดทานนำ ถือว่าเป็นครั้งแรกที่ เรี่ยไรหน้าเวทีได้มากที่สุดของสาวน้อยเพชรบ้านแพง ยอดมื้อคืนครับ เรี่ยไร ยอดทำบุญเนาะ หน้าเวทีนี่ 57,883 เที่ยวก่อนนี่ เที่ยวก่อนถ้าจำบ่ผิดก็น่าสิอยู่ทางศรีสะเกษหรือกาฬสินธุ์นี่ ได้ 40,000 กว่าตัวน่ะ ตัวนี้ได้ 50,000 กว่า ถือว่าหยังครับ สร้างตำนานบทใหม่ ให้กับหน้าเวทีของสาวน้อยเพชรบ้านแพง ทางเจ้าพระเจ้าการเจ้างานนี่ ด้วยเหตุผลแห่งความฮักความแพงนี่ล่ะ ถ้าบ่มีหล่าน้อยอุ๋งอิ๋งนี่ สาวน้อยเพชรบ้านแพงก็บ่ได้มาเด้ครับ เพิ่นเป็นแฟนคลับ FC สาวน้อย เป็นแฟนคลับ FC หล่าน้อยอุ๋งอิ๋งนี่ เพิ่นพอฮู้ว่าหล่าน้อยอุ๋งอิ๋งเป็นลูกหลานชาววานอน แฮ่งแต่ดีใจคัก แฮ่งแต่อยากจ้าง ลาวติดต่อ แล่นหาหม่องหั้น แล่นหาหม่องนี้ ติดต่อ เฮ็ดจั่งใดสิได้เอาลูกเอาหลานมาเล่นอยู่บ้านอยู่ซอง นั่นคือความภาคภูมิอกภูมิใจครับ ลาวก็ถือว่าเป็นคนมีหน้ามีตา เป็นคนฮั่งคนมีเนาะ ในอำเภอวานรนิวาส จ้างมาเพื่อหยังครับ เพื่อให้พี่น้องมิตรหมอแคนแฟนหมอลำชาววานรได้มีความสุข ก็ได้มีความสุขอีหลีครับ ผู้คนนี่ โอ้ย มาต้อนรับกันอย่างอุ่นหนาฝาคั่ง เจ้าภาพเจ้าการเจ้างานนี่ยิ้มครับ ให้สำหรับการจัดงานเป็นงานการกุศลอีหลี รายได้ทั้งหมดทั้งมวลที่พี่น้องมิตรหมอแคนแฟนหมอลำไปซอยการซอยงาน ลาวก็มอบให้ทางวัดแหน่ ให้โรงพยาบาลแหน่ ถือว่าเป็นบุญต่อบุญ บุญที่ได้จ้างหล่าน้อยอุ๋งอิ๋งไปบ้านไปซอง และบุญที่พี่น้องมิตรหมอแคนแฟนหมอลำนี่ ถือว่าเป็นบุญเป็นบารมี ที่พี่น้องมิตรหมอแคนแฟนหมอลำนี่ ได้มาในงานนี่มากมาย บ่เคยมีมาก่อนว่าสิมาหลายขนาดนี้ เจ้าภาพก็ดีอกดีใจครับ ที่มีจัดงานแล้วมีคนมาให้กำลังใจขนาดนี้เนาะ หมอลำเองก็ดีอกดีใจ เอา สำหรับคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ มื้อแลงอย่าลืมอย่าพลาด ไปให้กำลังใจหล่าน้อยอุ๋งอิ๋งทางอำเภอโพนทอง จังหวัดร้อยเอ็ด อยู่ดีมีแฮงครับ พ้อกันคลิปหน้า สบายดีครับผม